약초로 백채입니다. 반갑습니다. 자, 오늘은 이 작년에 씨를 뿌려 놓았더만 이렇게 많은 새싹들이 나왔습니다. 자, 제가 뿌리를 한번 캐내 봤습니다. 그리고 이 어린 잎은 제가 한번 뜯어서 씹어서 한번 먹어 보겠습니다. 아주 그 향이 독특한 향이 납니다. 쓰지도 않고 한약 냄새가 나면서 아주 그 맛이 좋습니다. 향긋한 향이 나는 최고의 봄 나물이라고 부릅니다. 산의 숲속이나 산지에 그늘진 곳에 잘 자라는 미나리가에 여러 해살이 풀입니다. 요즘은 향도 좋고 맛도 좋아 집에서 기르거나 재배도 많이 합니다. 성질은 따뜻하고 맛은 맵고 쓰며 생양명은 기막입니다. 세 개의 작은 잎이 이렇게 달리며 털이 없이 전체가 매끈하게 자랍니다. 반대나물이라고도 부르며 참나물과 흡사하여 많이 혼동이 됩니다. 마트에서 파는 참나물이라고 하는 것은 90% 이상이 파드덕 나물이라고 생각하시면 됩니다. 어린 잎은 생으로 먹거나 비빔밥에 넣어 먹으면 맛이 좋고 맛은 미나리와 참나물을 합쳐 놓은 듯한 독특한 향이 납니다. 혹자는 죽기 전에 꼭 한번 먹어야 하는 나물이라고도 부릅니다. 파드덕 나물은 비타민 A와 C, 칼슘과 각종 미네랄이 풍부합니다. 고혈압과 중풍을 예방하고 혈액순환을 촉진시키며 신경통과 여성들의 대하증에도 좋습니다. 또한 멜라민 색소의 침착을 방지하여 미용 효과와 미백 효과도 뛰어납니다. 줄기와 잎은 혈액순환을 촉진시키고 어혈도 제거해주며 가려움증도 멈추게 해줍니다. 평소엔 나물로 즐겨 먹고 풍한으로 인한 감기 또는 기침과 가래가 나올 때는 말려서 달여 약용하면 기관지염 효과도 탁월합니다. 칼슘이 풍부하여 손가락과 손마디 류마티스 관절염에도 좋습니다. 또한 베타카로틴과 비타민 A가 풍부하여 뇌가 늙지 않아 뇌 건강에도 좋아 치매를 예방해줍니다. 안구전증과 시신경세포를 보호하여 눈 건강에도 좋아 시력도 증진시켜줍니다. 나중에 달리는 열매를 말려서 달여 먹으면 음식물도 소화를 잘 시켜서 소화불량에도 좋아 위장을 건강하게 해줍니다. 항산화 작용이 강한 베타카로틴 성분이 몸속의 염증도 없애주어 신체의 신진대사를 촉진시켜 줍니다. 억센잎을 베어 내면 자라는 속도가 빨라 가을까지 나물로 먹을 수가 있습니다. 삼채소로 먹거나 다른 야채와 섞어 샐러드로 먹어도 맛이 좋습니다. 라면 끓일 때 넣어 먹거나 각종 국에 넣어 먹어도 별미입니다. 장아찌도 담아 먹고 잎과 줄기는 효소로 담아서 먹어도 됩니다. 자, 오늘은 파드덕 나물에 대해서 한번 알아보았습니다. 감사합니다.